హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అనూస్ కిచెన్. మా ఛానల్ని సబ్స్క్రైబ్ చేయని వాళ్ళు చేసుకోండి, బెల్ ప్రెస్ చేయడం మాత్రం మర్చిపోవద్దు. మనం ఇప్పుడు ఈరోజు చికెన్ కబాబ్ చేసుకుందాము. ఎలా చేస్తే ఎంత టేస్టీగా వస్తుంది అని చెప్పి మీకు టిప్స్ చెప్తాను. ప్రాసెస్లో స్కిప్ చేయకుండా చూడండి, మీకు ఈజీగా తెలుస్తుంది. క్వాంటిటీ కూడా కరెక్ట్గా తీసుకోండి. నేనేం చెప్తానో అది మీకు పర్ఫెక్ట్గా వస్తుంది రెసిపీ. ఉప్పు సరిపడా, చిల్లీ పౌడర్ కూడా 2 స్పూన్స్ అయితే సరిపోతుంది. ఒకవేళ తక్కువ తినే వాళ్ళు ఉంటే కొంచెం తక్కువ తీసుకోండి. కార్న్ఫ్లోర్ ఒక 3 టేబుల్ స్పూన్స్ అయితే సరిపోతుంది. ఫుడ్ కలరు చాలా కొంచెం, జస్ట్ 1 pinch ఆఫ్ ఫుడ్ కలర్, ఒక ఎగ్, గరం మసాలా, చికెన్ మసాలా, టర్మరిక్, కర్డ్ సరిపోతుంది. అవి తీసి పెట్టుకోండి ఫస్ట్. దెన్ ప్రాసెస్లోకి వెళ్ళిపోదాం. 300 grams చికెన్కి నేను చెప్పాను. 300 grams ఒక టీ స్పూన్ తీసుకున్నాం కదా గరం మసాలా, చికెన్ మసాలా, ఇంకా కారము 1.5 అయినా సరిపోతుంది. కొంచెం ఎక్కువ తినాలనుకునే వాళ్ళు 2 స్పూన్స్ వేసుకోండి. కరెక్ట్గా 3 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్ వేసుకోండి. కొంచెం పసుపు. మనం తీసుకున్న ఇంగ్రీడియంట్స్ అన్నీ వేసుకోవాలండి. నేను అన్నీ వేసేది కూడా ప్రాసెస్ కొంచెం లెంత్ అవుతుందని చెప్పలేదు. మనం ఏమైతే ముందు చెప్పాను కదా ఇంగ్రీడియంట్స్ అన్నీ వేసి మిక్స్ చేసుకుందాం. జస్ట్ ఒక పించ్ కలర్ వేసుకోండి. కలర్ అనేది ఆప్షనల్. బాగా మిక్స్ చేసుకుందామండి. బాగా మిక్స్ చేసి కొంచెం ఒక స్పూన్ కర్డ్ కలపాలండి లాస్ట్లో. చూడండి, 20 minutes తర్వాత ఇలా వస్తుంది స్ట్రక్చరు. ఏం చేంజ్ అవ్వదండి, వాటర్ కూడా ఏం రాదు. ఆయిల్ పెట్టుకొని బాగా వేడైన తర్వాత ఆయిల్లో వేసుకుందాం. ఎక్కువగా వాటర్ పోయొద్దండి. ఎక్కువగా వాటర్ అసలు పోయొద్దు, సరిపోతుంది అదే. కొంచెం ఎక్కువ లిక్విడీగా అనిపిస్తే కొంచెం ఇంకొంచెం కార్న్ఫ్లోర్ మిక్స్ చేయండి. లేదా ఎక్కువ వాటరీగా ఉంటే ఆయిల్ ఎక్కువ తీసుకుంటుంది, అప్పుడు ఆయిల్గా అనిపిస్తుంది. కరెక్ట్ స్ట్రక్చర్ ఉంటే ఆయిల్ ఎక్కువ తీసుకోదండి. ఏదైనా సరే డీప్ ఫ్రై చేసేటప్పుడు కొంచెం ఆయిల్ ఎక్కువైతే, కొంచెం వాటర్ ఎక్కువైతే ఆయిల్ ఎక్కువ తీసుకుంటుంది, అప్పుడు ఆయిల్గా అనిపిస్తుంది. అలా ఒక్కొక్కటి తీసుకొని
డీప్ ఫ్రై చేసుకోండి. చికెన్ మాత్రము చిన్న చిన్న పీసెస్ తీసుకోండి. కుదిరితే ఇఫ్ పాసిబుల్ బోన్లెస్సే తీసుకోండి. బోన్స్ ఉన్నా పర్వాలేదు, మీకు పాసిబుల్ అయితే మోస్ట్లీ బోన్లెస్ తీసుకోండి. మరీ ఎక్కువ మంట పెట్టొద్దండి, మీడియం ఫ్లేమ్లోనే ఆయిల్ ఉంచండి, లేదా త్వరగా బ్లాక్ కలర్లో వచ్చేస్తుంది. అలా బాయిల్ అవుతున్నప్పుడు చూడండి మంచి కలర్ కూడా వచ్చేసింది. మిక్స్ చేసి ఒకేసారి ఫుల్గా బాయిల్ చేయొద్దండి, డ్రై కొంచెం సాఫ్ట్గా ఉన్న టైంలోనే తీసి పెట్టండి. కబాబ్కి ఎప్పుడైనా ఫ్రై చేసుకునేటప్పుడు ఒకేసారి పూర్తిగా ఫ్రై చేయకూడదండి. కొంచెం పచ్చిగా ఉన్నప్పుడే తీసి ఒక ప్లేట్లో పెట్టి కొంచెం అలా ప్రెస్ చేసినట్టు ప్లేట్లో పెట్టి కొంచెం ఒక 5 మినిట్స్ తర్వాత ఒక 5 మినిట్స్ ప్లేట్లో ఉంచి తర్వాత మళ్ళీ ఆయిల్లో వేయాలండి. డైరెక్ట్గా ఒకేసారి ఫ్రై చేస్తే కొంచెం ఎట్లయినా పచ్చిగానే ఉంటుంది. 2 టైమ్స్ ఫ్రై చేయాలి కబాబ్కి మాత్రం కంపల్సరీ. అది తీసి ఒక 5 మినిట్స్ చల్లారిన తర్వాత మళ్ళీ ఆయిల్లో వేయాలండి. ఎట్ ఏ టైం మీరు చేయొద్దు. అది మాత్రం ఫస్ట్ తీసేటప్పుడు కొంచెం పచ్చిగా తీయండి, సెకండ్ టైం ఫుల్గా ఫ్రై అయిన తర్వాత తీయండి. ఫస్ట్ టైమే ఫ్రై అయిపోతే సెకండ్ టైం వేసినప్పుడు కొంచెం నల్లగా అవుతుంది. అదొకసారి చూసుకోండి. ఫుల్గా బాయిల్ అవ్వకూడదు ముందు. ఇప్పుడు మళ్ళీ ఫ్రై చేసుకోవడానికి నేను ఒక ఆనియను, కొంచెం చిన్నులు, కొంచెం మిర్చి, కరివేపాకు అది తీసుకొని ఫ్రై చేసుకుందామండి. యాక్చువల్గా కబాబ్ అంటే అంతతోనే ఊరికే ఆయిల్లో ఫ్రై చేసి తీసేస్తారు. ఇలా చేయండి, చాలా బాగుంటుంది, చాలా సాఫ్ట్గా కూడా వస్తుంది. ఒక ఆనియను, ఒక 3 చిన్నుల్లిపాయలు మామూలుగా చిన్న చిన్న పీసులు కట్ చేసి, కొంచెం అల్లము చిన్న చిన్న పీసులుగా కట్ చేసుకోవాలి. అది కూడా మిర్చి వేసుకోవాలండి. మిర్చి, ధనియా, కరివేపాకు వేసి కొంచెం ఫ్రై చేసిన తర్వాత కొంచెం ఉప్పు, కొంచెం కారం వేసుకోండి. ఆ మసాలాకు సరిపడా. కబాబ్లో ఆల్రెడీ మనం వేసుకున్నామండి, కబాబ్కి సరిపోతుంది. దీనికి కొంచెం వేసుకోండి. అది కొంచెం ఫ్రై అయిన తర్వాత ఒక టేబుల్ స్పూను కర్డ్ వేసుకోవాలి. ఇది ఒకసారి ట్రై చేయండి, చాలా బాగా వస్తుంది. ఓన్లీ ఆయిల్ ఫ్రై చేసినప్పుడే కాకుండా. కొంచెం కర్డ్ వేసుకోండి. నేనైతే ఒక 2 టేబుల్ స్పూన్స్ వేసానండి. ఆ కర్డ్లో వాటర్ అంతా పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత ఈ పీసెస్ తీసుకెళ్ళి, కబాబ్ పీసెస్ తీసుకెళ్ళి వేసేయాలి. అందులో వేసి కలబెట్టి బాగా ఆ ఫ్లేవరు కబాబ్కి అయ్యేంత వరకు కొంచెం బాగా మిక్స్ చేయండి. మిక్స్ చేసి ఇంకా సర్వ్ చేసుకుందాము. ఇలా చేయండి, ఇలా ట్రై చేయండి. సాసులు ఏమొద్దండి, ఓన్లీ కర్డ్ ఒక్కటే వేయండి. కర్డ్ మాత్రం మీ ఆప్షన్ అండి, కొంచెం ఎక్కువ తీసుకున్నా పర్లేదు, కాకపోతే ఫుల్ వాటర్ అంతా పోయేంత వరకు ఉండాలి. లాస్ట్లో కొంచెం కొత్తిమీర వేసుకొని సర్వ్ చేసుకుందాం. మీరు కూడా మీ ఇంట్లో ట్రై చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి ఎవరికైనా చెప్పండి ట్రై చేయమని. చాలా బాగా వస్తుంది.